당신이 날 사랑해야 한다면 오직 사랑을 위해서만 사랑해주세요 미소 때문에 미모 때문에 부드러운 목소리 때문에 그리고 또 나와 잘 어울리는 재치있는 생각 때문에 그래서 나에게 느긋한 즐거움을 주기 때문에 저 여인을 사랑하노라고 이렇게는 정말이지 말하지 마세요 사랑이요 이러한 것들은 그 자체가 변하거나 당신을 위해 변하기도 한답니다 그렇게 잘 짜여진 사랑은 그처럼 쉽게 풀어져 버리기도 한답니다 내 뺨에 눈물을 닦아주는 당신의 사랑어린 연민으로도 날 사랑하지 마세요 당신의 위안을 오래 받았던 사랑은 울음을 잊게 되고 그래서 당신의 사랑을 잃게 될지도 모르니까요 오직 사랑을 위해서만 날 사랑해주세요 사랑의 영원함을 통해 그대가 언제까지나 언제까지나 사랑을 누리실 수 있도록 사랑을 누리실 수 있도록 사랑을 누리실 수 있도록 지내로 이런